सारे याद करने होंगे। ये देखो पान बनाते বসছে পান পান খাবো পান খাবে পান আমার না কফি খেয়েছিলাম তো মুখটা টকটক লাগছে আর কালকে বাঙালি মার্কেট গেছিল গোবিন্দপুরি মার্কেট তো পান নিয়ে এসছে আমি বলছি পানটা বানাও একটু পান খেতে মন হচ্ছে তো পান খাওয়াবো तो बड़बाबू पान बनिए पढ़ाई कर रहा हूँ देखते पाচ্ছ और पहले बस मैं चेप पिन कर रहा। ये पान दिखाया कभी कैसे बन रहे हैं? तो पान बनाते जाने ही ना तो की करबे ये देखो पान बनाচ্ছে দেখো পানকে উল্টো পাশ দিয়ে এরকম করে রাখতে হয় अरे ठीक है रखो